আবু জেহেল বড় আজীব। দেখইন, ইমান আল্লায় কারে দিতরা, কারে না। আল্লার নবীয়ে সকালে আবু জেহেলরে পাইলা, পাওয়ার বাদে কইলা, "ও বা চাচা," গাওয়ালি হিসাবে, "একটা খবর জানো নি? আমি তুমারে একটা কই, হুনলে আচরিত অইবায়।" আবু জেহেলে কইলো, "কওছাইন কিতা?" কইলা, "রাতকে আমারে আল্লায় মক্কাত থাকিন বায়তুল মকদিস নিছইন, ফলস্তিনো। অনো নিয়া জিব্রাইলর মারিফতে বায়তুল মকদিসো দেখছি তামাম নবী অকলে কাতার বান্দিয়া খাড়া। আমারে জিব্রাইলে নিয়া আগর সফো ইমামতির লাগি দিলাইলা। আমি সবরে ইমামতি করাইছি, সব নবী অকলর, আদম থাকিন লইয়া ঈসা নবী পর্যন্ত। ইমামতি করানির পরে স্পেশাল এখান গাড়ি আমার লাগি আনা অইছে, বোলেরো না, ইনোভাও না, ই গাড়ির নাম অইলো বুর্রাক। বুর্রাক আনা অইলো। এই গাড়ি ইখানোর ড্রাইভ জিব্রাইলে নিজে করছইন, আমারে বুয়াইছইন খরে। আর সফর শুরু অইছে কুনবায় দিয়া? আমেরিকা আর অস্ট্রেলিয়া হিবায় দিয়া না, উফরে দিয়া, ডাইরেক্ট 1 নম্বর আসমানো।" ইতা কারে কইতরা? আল্লার নবীয়ে কারে কইতরা? আবু জেহেলরে। মনো রাখবা, 1 নম্বর আসমানো গেছি, ইনো গিয়া দেখি আদম আলাইহিস সালামরে, তানর লগে মুলাকাত অইছে। 1 নম্বর আসমানর সব নেয়ামত আমি দেখছি। এর বাদে আগেদি আবার সফর শুরু অইছে 2 নম্বর আসমানো। 2 নম্বর আসমানো যাওয়ার বাদে দুইজন নবী পাইছি, ঈসা নবীরে পাইছি আর ইয়াহিয়া নবীরে পাইছি। দুইওজনর লগে মুলাকাত অইছে। 2 নম্বর আসমানর নেয়ামত দেখার পরে 3 নম্বর আসমানো আমারে লইয়া যাওয়া অইছে। ইনো গিয়া আমি ইউসুফ নবীরে পাইছি। 4 নম্বর আসমানো আবার লইয়া যাওয়া অইলো আমারে। ইনো গিয়া পাইছি ইদ্রিস আলাইহিস সালামরে। 5 নম্বরো গেছি, যাওয়ার পরে হারুন আলাইহিস সালামরে পাইছি। 6 নম্বরো গেছি, গিয়া মুসা নবীরে পাইছি। আর 7 নম্বরো একদম উফরর আসমানো গিয়া আমরা সবর দাদা নবী হজরত ইব্রাহিম আলাইহিস সালামরে পাইছি। এরপরে আবার সফর আমার উফরে দিয়া অয়, সিদরাতুল মুনতাহাত গেছি। যাওয়ার পরে জিব্রাইলে কইলা, "ও মুহাম্মদ, আখেরি নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এখন আর আমি তুমারে লইয়া আগে দিয়া যাইতে পারতাম না। এখন যুদি আমি আগে দিয়া সফর করি, তে আল্লার নূরর তজল্লিয়ে আমার ফর ডাকনা যেতা আছে সব শেষ অই যাইবো। এখন আপনে একলা যাউক্কা।" অউ আল্লার নবী একলা ছুটিলা। একলা যাইতে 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 আল্লার যে আরশ যেখান আছে, যেনো চেয়ার লইয়া আল্লা বুয়াত, ডাইরেক্ট আল্লা তাআলার একদম মুখামুখি, কাবা কাউসাইনি আও আদনা, এক তীর ইয়া দুই তীর বরাবর, একদম সামনে 1.5-2 আত গ্যাপ মাঝখানো। আল্লার নবীয়ে আল্লারে হাদিয়া দিছইন, আল্লা তাআলায় নবীজিরে হাদিয়া দিছইন, নমাজও হাদিয়ায় পাইছইন, আত্তাহিয়াতুও হাদিয়ায় পাইছইন। আল্লার লগে সাক্ষাৎ অইছে। অওয়ার পরে জন্নত দেখানি অইছে, জাহান্নামও দেখানি অইছে, জন্নতর নেয়ামত দেখানি অইছে, জাহান্নামর আযাব দেখানি অইছে। অতা সব কিছু দেখানির পরে, আদায় করার পরে আল্লাহ তাবারক ওয়া তাআলায় জিব্রাইলর মারিফতে আমারে আবার মক্কাত যেন থাকি নেওয়া অইছে, অনো আনিয়া থোয়া অইছে। এই কাহানিটা আল্লার নবীয়ে আবু জেহেলরে কইলা। আর কইছইন, "ও চাচা, অউ যে লম্বা যেটা সফর, 1 বছর, 6 মাস, 5 মাস, 4 মাস, 3 মাস, 2 মাস, 1 মাস, 15 দিন, 1 সপ্তাহ, 4 দিন, 2 দিন, 1 দিন, 1 ঘন্টা, ইতা কুছু লাগছে না, 1 সেকেন্ডও লাগছে না। আল্লায় আমারে সব দেখাইয়া সফর করাইয়া আবার জাগাত আনিয়া থই দিছইন।" সুবহানাল্লাহ। কেনে দুনিয়ার যে চলাচল যেটা আছে, এগু আল্লায় বন্ধ করি দিছইন। দুনিয়া চলে না, আল্লায় সব স্থগিত করি দিছইন। আমার ঘড়ি যেমন লাখান 10টা 15ত যুদিন ব্যাটারি যায়, 1 বছর বাদে যুদিন অউ ঘড়িটাত আমি ব্যাটারি লাগাই, কত দেখাইবো? 10টা 15ও দেখাইবো। তে অলা আল্লায় দুনিয়ার যেটা ঘড়ি আছে বন্ধ করি দিছইন। ইখান আবু জেহেলে হুনিয়া, আমরার কিছু মানুষ আছইন নানি, গরম অওয়ার বাদে, রাগ করার বাদে লুঙ্গি উঠাই দেইন, রাগ করিয়া, ও লামসাম আবু জেহেল অলা অইগেছে। আগে থাকিনো নবীরে মানতো না। আর ইগুন যেতুকু হুনছে, হুনার বাদে কইছে, "দেখো না, ইতা মাত মাতের কিতা? অত দূরই গেছে, অতখান গেছে, আর কয় বুলে 1 মিনিটও লাগছে না।" দিছে ফাল আর দিছে দৌড়। এক দৌড়ে গিয়া দিছে আবু বক্করর অনো। মাত বুঝরা তো আমার? একদম আমি হালুয়া বানাইয়া কইয়ার। আচ্ছা, ইনো যাওয়ার বাদে আবু বক্কররে ডাক দিল, "ও আবু বক্কর।" ইতা জোরে ডাক। তাইন কইলা, "কিতা অইছে?" আবুল হাকাম, নাম আছলো আবুল হাকাম। "অবায় আয়, অবায় আয়, হুন আইয়া, তুই তো বড় মানস ইগুরে।" বলে, "কারে?" "ও মোহাম্মদ ইগুরে, একদম তো সাঙ্গ তুলিয়া থই দিছত ইগুরে, ইগুর কথা মানস?" বলে, "কিতা অইছে?" "ও হুন, আইজ কিতা পাগলামি করছে ওগে।" বলে, "কিতা?" "হোসেন, আমারে সকাল সকাল পাইছে, আর পাইয়া কয় বুলে, রাইতে হে মক্কাত থাকিন ফলস্তিন গেছে, হনো বুলে সব নবী অকলর ইমামতি করাইছে, এর বাদে 1 নম্বর আসমানো গিয়া হনো, হ্যাঁ, কারে, আদমরে, 2 নম্বরো ঈসা, এর বাদে ইয়াহিয়া, 3 নম্বরো ইউসুফ, 4 নম্বরো ইদ্রিস, 5 নম্বরো হারুন, 6 নম্বরো মুসা, 7 নম্বরো আদম, এর বাদে সিদরাতুল মুনতাহা, এর বাদে বুলে ডাইরেক্ট আল্লার অনো গেছে, হনো মাত কথা বুলে অইছে, জন্নত দেখছে, জাহান্নাম দেখছে, আবার বুলে মক্কাত আইয়া আজি গেছে, হে 1 সেকেন্ডও লাগছে না।" বুঝছত? অউ যে তারে তুই মানস তুই। আচ্ছা, ইতা সব তার মাত শুনার বাদে আবু বক্করে কইলা, "বাইরে, যেগুলি মাত মাতিতরে, ইতা তোর তরফ থাকিন মাতিতরে না, ইতা মোহাম্মদর মাত।" কইলা, "না, ইতা তো মোহাম্মদে মাতের।" কইলা, "যুদিন মোহাম্মদে মাতিয়া থাকে, তে আমি আল্লার কসম খাইয়া কইয়ার, মোহাম্মদর হর শব্দর উপরে আমি ইমান আনলাম।" কউক্কা সুবহানাল্লাহ। জোরে কইন না সুবহানাল্লাহ। আল্লার নবীয়ে ডাইরেক্ট দিনর আলোচনা করছইন কার সামনে? কার সামনে? আবু জেহেলর সামনে। মুকদ্দরো ইমান আসলো না, পাইছে না ইমান। আর আবু বক্করর সামনে ডাইরেক্ট ইমানর আলোচনা কে করছে? ইসলামর সব থাকিন বড় দুশমন। আল্লায় কিতা করছইন? ইমানর তৌফিক দিলাইছে। তে ইমান বুঝা গেছে, এগু কুনু লুয়া আর কুনু জাতিগত এগু কুনু প্রপার্টি না। আল্লায় যারে চাইবা তারে দিবা, যারে চাইবা আল্লায় তারে দিবা। আমরারে আল্লায় ইমান দিছইন। আমরার জমাতি ভাইয়াইন্তে কইন, "আনা মাঙ্গিয়া, আনা খুজিয়া আল্লায় ইমানর দৌলত দিছইন।" বউত বড় মাত মাতইন তারা। সারা দুনিয়ার মাত থাকিন ওজনি মাত। হাছাও, আমরা খুজিছি না, মাঙ্গিছি না, কইছি না। আর ইমান কতটুক গুরুত্বপূর্ণ, জরুরি, দুনিয়াত আওয়ার বাদে আবো বালা করি কইছি না আমরা। দেখবায় কানো আজান দেওয়া অয়, দেওয়া অয়নি না? না। এর বাদে আরেক কানো ইকামত দেওয়া অয়। ই আজান আর ইকামতর মতলব কিতা? ইমানর কথা শুনানি অয়। অউ কথা যে সময় যাইবার সময় আই অয়। দুনিয়াত আইতে তো আবো চউখ খুলতে পারছি না বালা করি। আজান, ইমানর আলোচনা, আর বালা করি আবো মুছতে পারছি না। চাইরোবায় বইয়া কিতা কইতরা? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। দুনিয়াত আওয়ার সময় ইমানর তস্কিরা কওয়া অইছে, মুমিন বনিয়া রইতাম। যাইতে সময় ইমানর আলোচনা অখান কওয়ানির লাগি যে দুনিয়াত রইয়া ইমানর আলোচনা, ইমানর উপরে মেহনত করছো নি না, না। এই ভিতরে যুদিন ইমান বালা বালা থাকে, তে হর কর্মত আমরা আরাম পাইমু, মজা পাইমু। নমাজো এক মজা পাইমু, রোজা রাখাত এক মজা পাইমু, জকাত দেওয়াত এক মজা পাইমু, হজ করাত এক মজা পাইমু। কুন সময়? যে সময় ভিতরে ইমান পাক্কা থাকবো, ইমান বালা থাকবো। আর ই ইমান যুদিন আমরার লড়খড়া থাকে, ইমানো যুদিন আমরার গড়বড়ি থাকে, বিমার থাকে, তে কুনু এবাদতে আমরা মজা লাগতো না। যেমন লাখান মাংস আছে, মাছ আছে, ডিম আছে, আলুর সবজি আছে, বিরান আছে, এর বাদে বিরিয়ানি আছে, 20টা আইটেম রাখা অইছে আপনার সামনে। মাছর এক মজা, ডিমর এক মজা, বিরিয়ানির এক মজা, খুরমা ফুলাওর এক মজা, মাছর আরেক মজা, এর বাদে, হ্যাঁ, সবজির আরেক মজা। সবর মজা এক নি না আলগ আলগ? আলগ আলগ না, না? সব আইটেমর মজা এক না, আলগ আলগ। আপেলর মজা আঙ্গুরো নাই, আঙ্গুরর মজা আপেলো নাই। কে বুঝ পাইবো? যে বালা থাকবো। আর কেউরর দুদিন তাপ অইযায়, কেউরর দুদিন কিতা অইযায়? বালা করিয়া যদিন তাপ উঠে, তারে ডিম খাওয়াও, তারে মাছ খাওয়াও, তারে মাংস খাওয়াও, তারে যেতাও খাওয়াও আপনে, খাওয়ার বাদে উঠিয়া কিতা কইবো? উঠিয়া কিতা কইবো? মজা নাই। আইটেম মজা আছে, কিন্তু তার মুখো মজা নাই, কেনে মানু হে বিমারি। এখন সমস্যা আমরারও অলা। নমাজ পড়িয়ার আরাম লাগে না, রোজা রাখিয়ার আরাম লাগে না, দিনি মেহফিলো বইলে আরাম লাগে না, এবাদত করলে আরাম লাগে না, তিলাওয়াত করলে আরাম লাগে না, জিকির করলে আরাম লাগে না, নবীর উপরে দুরুদ ফাটাইলে আরাম লাগে না। কুনু আইটেমো আমরার আরাম নাই। কেন? আমরার দিলর মধ্যে ইমানর সহি সালামতির কুনু চেরাগ আর কুনু আশাও নাই। ইমান যদি মজবুত থাকতো, তে হর আমলো মজা থাকলো না। জিগার করি বিলালরে, "তে তুমি বালা কর্ম করতে কিলা মজা পাইতায়?" আত জমিনো অলা খুলা অয়, তানরে লেটানি অয়, বড় ফাত্তর সিনাত রাখা অয়, জানোয়াররে যেতা ডান্ডা দিয়া মারইন, অতা দিয়া মারা অয়, হবায় থাকির ডান্ডার আওয়াজ বার অয়, হবায় থাকির তাইন কিতা কইন? "আহাদ, আহাদ, আহাদ, আল্লাহ, আল্লাহ, একজন।" বাদে তানরে জিগানি অয়, "তুমারে ইবায় ডান্ডা দেওয়া অয়, মারা অয়, আর তুমি আল্লাহ আল্লাহ কও কেনে?" উঠিয়া কইন, "যে সময় আমার শরীলো ডান্ডা পড়ে, অউ সময় মজা লাগে আল্লাহ কইতে।" কেনে? তারার ভিতরে ইমান আছে। সুমাইয়া, আল্লাহর এক বন্দি, সাহাবিয়া, আস্তা শরীলর কাপড় খুলিলাইছে। আর শরমগার মধ্যে ঝাঁটা দিয়া মাররা, ঝাঁটা দিয়া মাররা। আর তাইন কিতা কইতরা? "আল্লাহ, আল্লাহ, আল্লাহ।" তারার কাছে ই নামর মজা আছলো, ইমান তারার ভিতরে পাক্কা আছলো, মানে হর কর্মত তারার মজা লাগতো। আইজ ই ইমান আমরার কাছে নাই, অতার লাগিন ইমানি আলোচনা আমরার ভাল লাগে না, বুরা লাগে। দুনিয়ার রাজনীতির আলোচনা, কে এমএলএ বনতো, কে বনতো না, বদরুদ্দিনরে কালা ইখান দেখানি অইছে না ধলা ইখান দেখানি অইছে, 3 ঘন্টা, 4 ঘন্টা, 2 ঘন্টা, 1 ঘন্টা আলোচনা করলে আমরার বুরা লাগে না। যা সকালে 8টার সময় দোকানো বইলাম, 12টার সময় উঠিয়া আইলাম, একবার বুরাও লাগছে না। কিন্তু কি দিনি মেহফিলো বওয়ার বাদে 1 ঘন্টা, আধা ঘন্টা, আর 2 ঘন্টা, 1.5 ঘন্টা আলোচনা শোনার বাদে শেষ, টায় টায় ফিস। কেন? শয়তানে তার বাগিচা আবাদ করিলাইছে, আর ইমানর বাগিচা কিতা করছে? জ্বালাইলাইছে। শয়তান আমরার সব থাকি বড় দুশমন। আমরার যেতা যেতা দুশমনি নানি, কাছাড়ি সিলটির লগে, সিলটির কাছাড়ির লগে, অগুর হগুর লগে, হগুর অগুর লগে, ধনির গরিবর লগে, গরিব ধনির লগে, ইতা কুনু লড়াইও না, ইতা আউরি। লড়াই তো আসল অইলো শয়তানর আমরার লগে। আমরার আসলি দুশমন, আসলি একদম টানাটান দুশমন যেগু, অগু অইলো শয়তান। আর এগুর লগে দুশমনি 2012 আর 14ত থাকির না, বিজেপি আওয়ার বাদ থাকির না, মাত বুঝরানি? ইগুর লগে আমরার দুশমনি বাবা আদম থাকির। আমরার আব্বা যে, কেক্কে বাবা যে আমরার, অউ হেন থাকিন দুশমনি। আল্লায় যে সময় আদম বানাইলা, ইগে দেখলো তার গদ্দি যার গিয়া। এখন তো ইলেকশনো অইন্য জিতিবা, বিজেপি হে পারতো না। অউ গদ্দি যে সময় যাইতো গিয়া, অউ উঠিয়া কইলো, "আমি তারে সজদা করতাম না। আমারে বানাইছো আগুন দিয়া, আর তারে বানাইছো মাটি দিয়া, আগুনির কাম উফরেদি দেওয়া, আমি আর মাটির কাম তলে দিয়া, তে উফরর যে তলর এনর কিতা লাগিন সজদা করতাম না।" আল্লায় কইছইন, "ভাগ অন থাকি। সজদা করতে না আর আমার অনো রইতে, ভাগ।" আল্লায় জন্নত থাকিন বার করি দিছে। অউ বার অইতে সময় আল্লারে কইছে, "ও আল্লাহ, বার করতারায় তো ঠিক আছে, তবে আমি দুইটা জিনিস চাইয়ার আমি। এক নম্বর অইলো, আমি থুড়া মাং আমার আছে, যুদিন পুরা করিয়া দেও তে কইতাম।" আল্লায় কইছইন, "কও কিতা?" "তবে জন্নত থাকিন বারন ইখান কনফার্ম।" কইছে, "না, ঠিক আছে, আমি বারই দিমু, কুনু অসুবিধা নাই।" এক নম্বর মাং অইলো আমার, কেয়ামতর আগ পর্যন্ত আমি জিন্দা রইতাম, অখান আমারে পারমিশন দেও। "আনজিরনি ইলা ইয়াউমি ইউবআসুন।" কেয়ামত পর্যন্ত আমি জিন্দা রইতাম, অখান আমারে পারমিশন দেও। আল্লায় কইছইন, "যা দিলাম।" তে বুঝা গেছে এগু কয়দিন থাকবো? কিয়ামত পর্যন্ত এগু জিন্দা থাকবো। ও ডাইরেক্ট এগ্রিমেন্ট কার লগে করছে? আল্লাহর লগে করছে। ইনো আর কুনু ডাউট নাই, কুনু দলালও মাঝখানো হামাইছইন না, ডাইরেক্ট। আর 2 নম্বর কইলো, "হাছাউ দিছো তো?" কইলে, "আরে বিলকুল, আমার মাত থাকি আর হাছা মাত কার অইতে পারে? তে হুনো, আমি চ্যালেঞ্জ মারলাম, তুমার বন্দাইন যেগুন নানি এই বানাইছো যে আদম আর তার যে লকড় বকড় যেগুন আইবা দুনিয়াত, এগুনতরে আমি রাস্তা থাকি হরাই দিমু, একটারেও তুমার রাস্তাত রাখতাম না, এগুনতরে ইসলাম থাকি হরাই দিমু।" ইটা চ্যালেঞ্জ মারছে আল্লাহর সামনে। আল্লায়ও কইছইন, "আমি আমার জাতর কসম খাইয়া কইয়ার, হুন, আমার যেগু থাকবো, আমার বন্দা, আমারে যেগে চিনবো, এগে আমার কুনুদিন নমক হারামি করতো না, এগে কুনুদিন আমার রাস্তা ছাড়তো না। যা, তোরে দিলাম। এখন আমরা দেখি কার রাস্তাত আছি, রহমানর রাস্তাত না শয়তানর রাস্তাত, মুসার রাস্তাত না ফিরাউনর রাস্তাত, আবু জেহেলর রাস্তাত না মুহাম্মদর রাস্তাত, নমরুদর রাস্তাত না ইব্রাহিমর রাস্তাত, নিজে ডিসাইড করিলাই।" যুদিন আমরা বালা রাস্তা ছাড়িয়া বাদ রাস্তাত যাই, তে বুঝা গেছে হউ যে কসম খাইছলো শয়তানে, হউ যে হনো চ্যালেঞ্জ মারলো, এই চ্যালেঞ্জর তলে আমরাও আসলাম। তে সব থাকিন বড় ডাকাইত অইলো কে? আমরার দুশমন অইলো শয়তান। আর এগু বড় শক্তিশালী, যেগু আউরি যাউরি না, যেগু কিয়ামত পর্যন্ত জিন্দা রইবো। কইন চাইন, এগু ডায়াবেটিস আলা অইবো নি? হ্যাঁ, এগু থাইরয়েডর বেমারি আলা অইবো? মনহুস আর মকরু এগুরে তো দেখাও যায় না। আমরা দেখা যায়, হে, তারে দেখা যায় না। আর যেগুরে দেখা যায় না, ওগে হামলা ডেঞ্জার করে, বুঝরা নি? দেখবা কমান্ডোজর মাঝে কিছু আছইন, ফেঁকে দিয়ার মাটিত বা একগু গইড়াই গইড়াই যাইন, এগুন বড় ডেঞ্জার তা কই। এগুনতরে দেখা যায় না, জিন্নাত এগুনতরে, শয়তান এগুনতরে, কিন্তু এগুনতে আমরারে দেখইন। ও আখতা উঠিয়া কইবা, "ও ফারেদি গেলে কেনে, ও তাহলে কিন্তু ধরি লইছে। হো গাছর তলে পেশাব করলে কেনে, ধরি লইছে।" আমরারে দেখে হো তাহলে কিন্তু ধরিলায়। আর আমরা ধরতে পারি না। যুদিন ধরি লইতাম না নি, এগুনতরে তে কুন হাশর করলাম মনে হয়। চণ্ডীপুরর ভাইয়াইন্তে ধরিয়া কইবা, "ধরছি রে, আও।" সবে হোয়াটসঅ্যাপ মারিয়া কইলা, "আইজ ইবলিস ধরা অইছে।" কিন্তু এগুরে ধরা যায় না। খালকুন নারিয়ুন ইয়াতাশাক্কালু বিআশকালিন মুখতালিফা, নানান রূপ হে ধারণ করতে পারে, সাপর, ঘোড়ার, গরুর, গাধার, মানষর, বেটিন্তর, মেকুরর, ছাগলর, যেটা পাইবো হে রূপ ধারণ করবো। ভাই, থোড়া সময় মোবাইল বন্ধ করিল। এখন এগু আমরার সব থাকি পুরানা দুশমন, এগু অইলো শক্তিশালী, আমরা অইলাম কমজোর, এগুরে দেখা যায় না, আমরারে হে দেখে, লড়াই করলে এগুর লগে পারা যাইতো না, এগুর লগে পারা যাইতো না। এখন এগিয়ে আমরার রাস্তা বন্ধ করি লইছে। দুনিয়াদার কিছু মানুষ আছইন, দুনিয়াত দেখবা কুকুর পালইন, বড় কুকুর, লম্বা 1.5-2 হাত লম্বা, 2.5 হাত লম্বা, আমেরিকান কুকুর, এগুরে পালিয়া রাখছইন, দেখতে ডর করে। নতুন মানুষ দেখার বাদেও কিতা করে? হে তার চিল্লানি দে। কুকুরর চিল্লানি তো জানরা তো, আমার তো আর চিল্লানি লাগতো না, বুঝবাইতরা তো। নতুন মানুষ আওয়ার বাদে গেটি থাকি শুরু করে, ওয়ান টু করিয়া লামডিং ফরকাডিং মারা শুরু করে। এখন আমার যেমন লাখান মালিকর লগে কাম, আর ই মালিকর দরজাত কিতা কুকুর রাখা। এখন আমার মুলাকাত করাও লাগবো, মিট করাও লাগবো, তার লগে আর নাই, কুনু সাহারা নাই। যাওয়ার পরে আমি কুকুরর লগে যুদিন লড়াই শুরু করি দেই, এগে তো যাইতে দেন না, এগুর লগে লড়াই করিয়া জিতিমুনি কইন চাইন? তারে থাবড়া মারিয়া হবায় হরাই দিলাম। এক 5-6 হাত করে থাকি যেমতে মারবো টপকি ফাল, একদম বুঝরানি হিন্দুস্তানর ম্যাপ পাকিস্তান বানাই থই দিবো। এগুর লগে লড়াই করিও পারতাম না, খামচাইয়া কাম শেষ করি দিবো। এখনো আরেক তরিকা আছে, অন থাকি রাগ করিয়া যাইতাম কি, "দূর, বেং কুকুর এগু পালিছি, ইনো আর যাইয়ার না তার ইনো।" লস কার অইবো? নিজর লস, নিজর জরুরতে আইছি। দুই তরিকা লসর, লড়াই করলেও খামচা খাইমু, ফালাইয়া গেলেগি লস অইবো। এক তরিকা আছে, গেটির বারে থাকিন কইতাম, হ্যাঁ, মালিক যেইন আছইন, মালিকর নাম কিতা কইতাম, আপনে তো জানইন। কুকুর যেগে ফালে মানইন এগুর নাম, ও, রকি। এগু তো বালা মানুষ অইবার কথাও না, কুকুর ফালের ইনো। ওটা কইলো, "ও রকি সাব।" দুই তিন আওয়াজ দেওয়ার পরে ও রকি সাবে ঘর তাইন কইলা, "কে রে বা?" ও তাইন গেইট ওখান খুলছইন, দরজা খুলছইন, খুলে কইলা, "কে?" কইলা, "আমি আব্দুর রহমান আইছি।" "কিতা লাগিন?" "ও চাচা, থুড়া মুলাকাত করতাম।" "ও, আও।" "চাচা, ও তুমার কুকুরিগি আমারে আইতে দের না।" "ওহো, আচ্ছা, আচ্ছা, আচ্ছা।" ও আওয়ার বাদে আমরা একটা কাহাওত আছে না নি, কুকুরর লেঞ্জুর সিধা অয় না, ঘি দি মাঞ্জিলেও। কিন্তু মালিকে গুদাম দেওয়ার বাদে দেখবা বালা করি চাইয়া, হেও লেঞ্জুর সিধা করিয়া ফাইত করি যায়। মালিকে গুদাম দেওয়ার বাদে। অউ সময় আইয়া রকিয়ে কিতা কইবো হগুরে, "এই! বাট!" কওয়ার বাদে লেঞ্জুর, বেকা লেঞ্জুর। আমি হাসি মজাকর মাঝে সব কিছু কইলাইতাম চাইয়ার। অউ বেকা লেঞ্জুর সিধা করিয়া দেখবা আগলো সবায়দি হরি যাইবো। আর হউ যে বেটায় ডরার না নি খামসার, ওই অগুর বাসা বলে, "এখন কিতা? খামসাস না এখন?" হিগেও কইবো, "যা, মালিক আই গেছে, কুচু কইয়ার না, না বুঝ পাইলেও নে তোরে করলাম কিতা।" অত খুব সুন্দরে মুলাকাত করিয়া গেছে। এখন আমরা আমরার মালিকর লগে মুলাকাত করতাম, সাক্ষাৎ করতাম। আমরার মালিক অইলা আল্লাহ, আমরার মালিক অইলা আল্লাহ, আমরার খালিক অইলা আল্লাহ, আমরার মাজন অইলা আসমান ও জমিন বানানেওয়ালা। মাঝখানো পাগলা কুকুরে ধরিলাইছে, যাইতে দে না। ই কুকুরর নাম অইলো, পাগল কুকুরর নাম অইলো শয়তান। আল্লায় লাত মারি জন্নত থাকিন বারো করছইন, আর কসম খাইয়া আইছে যে তুমার বন্দা অকলরে দেখো না আমি কিতা করি। তো তার লাগিন কইয়ার ইগু পাগল কুকুর। এগুর লগে লড়াই করিও পারতাম না, দেখা যায় না ইগুরে। এখন কিতা করা লাগবো? মালিকরে কওয়া লাগবো, "আল্লাহ, অউ তুমার দুধ খারা, লাত খারা কুকুর অগুরে তুমি সমালো মৌলা। আমরার কাছে ই ক্ষমতা নাই।" অউ যেগু আমরা দোয়াত কই, "মৌলা, শয়তানর ওয়াসওয়াসাত থাকিন বাঁচাইয়া রাখো, শয়তানর চাল থাকিন বাঁচাইয়া রাখো।" আল্লাহর কাছে দোয়া করিয়া এই শয়তান থাকিন আমরা বাঁচিতাম। ই দুশমনে যে সময় হামলা করবো, মানিলাইন ডাকাইত, আগর জমানাত তো ডাকাইত উকাইত আছলা, এখন নাই। ডাকাইতে ঘরো হামানির পরে ফারা তলফানি লইয়া দৌড়াইবো নি কইন চাইন? ভাঙ্গা হান্ডি লইয়া দৌড়াইবো নি? ডেগার ধরবো, ইয়া গান অগু ধরবো, ধরিয়া কিতা কইবো, মালিকরে কইবো, "এ, চাবি।" চাবি লইবো হে। লইয়া ডয়ার খুলবো, গডরেজ খুলবো, আর খুলিয়া মিনি যুদিন আরেকগু থাকে, কইবো, "মিনির অগু দে, ছোট বক্সর অগু দে।" আর অগু খুলিয়া, হ্যাঁ, জেওরাত যুদিন পায়, হ্যাঁ, এর বাদে সোনা যুদিন পায়, টেকা পয়সা যুদিন পায়, অগু তার মুনাত ভরবো, ভরি আগলো যাইবোগি। তে বুঝা গেছে ডাকাইত ঘরো হামানির বাদে সব থাকিন দামি কিমতি সামান হে লুটিয়া লইয়া যায়, হাতিয়া যায়। চেইমলা শয়তান আমরার সব থাকিন বড় দুশমন, শয়তান সব থাকিন বড় ডাকাইত। ইগে যে সময় হামলা করবো, চউখ, নাক, কান, মুখ, আত, ফাও ইতা কুচ্ছু করতো না, আমরার মিনি বক্স করবো। বুঝরা নি কিতা কইয়ার? আর ইন থাকিন আমরার সব থাকিন দামি সামান, যে সামানর নাম অইলো কিতা? ইমান। ইমান হে সলব করিলিবো। অতা লাগিন তো কওয়া অইছে, আমতিন সময় সব মানষে বইয়া ইমান খালি কলিমার তলকিন করতা, "লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ।" কেন? ই সময় হে খন্টি মারিয়া লাগে শয়তান, যে এই মানষরে বেইমান বানাইয়া দুনিয়ার থাকিন ফাটাইতো। কিলা ই মানষরে হে বেইমান বানাইতো? অতা লাগিন সবে বেরিয়া লা ইলাহা ইল্লাল্লাহ পড়ো, লা ইলাহা ইল্লাল্লাহ পড়ো। তাকে দুনিয়াত যুদিন বন্দায় আল্লাহ, আল্লাহর রসুলর কাম করে, আল্লাহর নাম জপে, তার জবানে দি অটোমেটিক বার অইবো। আর যুদিন দুনিয়াত হে আল্লাহ, আল্লাহর রসুলর দিওয়ানা না বনিয়া আলু, ফাত্তর, বালু, দুনিয়াবি কারবার, খাস্সা গুয়া, রটা গুয়া, লাল গুয়া, অতার যুদিন দিমাগো যুদিন দিলর ভিতরে হারাই দে, তে সবে লা ইলাহা ইল্লাল্লাহ পড়বা, হে কইবো, "রটা গুয়া, রটা গুয়া, হ্যাঁ, লাল গুয়া, লাল গুয়া, আলু, আলু, চিপ পাত্তর, চিপ পাত্তর।" অতা কইবো। কিতাবো লেখা। এক বেটার সামনে চাইরোবায় বইয়া লা ইলাহা ইল্লাল্লাহর তলকিন কররা, হে আছলো আলু কারবারি, দিলো দিমাগর ভিতরে আলু হারাইল, মুন্ডুত হারু হারাইল, হেও লাস্ট সময় কিতা কর? আলু, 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 আলু। ও আপনাইন্তে তুকাইয়া দেখইন, আপনাইন্তর ইতা আশপাশো এলাকাত পাইবা বেশুমার। মানে সারা জীবন নাফরমানি করছে, আন্তিম সময় কুনুদিন জবানেদি কলিমা নসিব অইতো না। তে ইমানর ফিকির করতাম। নবীজিয়ে ফরমাইতরা, কিতা ফরমাইতরা? "লা ইয়াজালু লিসানুকা রাতবাম বিযিকরিল্লাহ।" জবান গুটখা, বিড়ি, সিগারেট, ফান, ইতা দিয়া ভিজাইয়া রাখিও না। আল্লাহর নবীয়ে ফরমাইতরা, "জবান ভিজাইয়া রাখো আল্লাহর নাম দিয়া, কিতা দিয়া? আল্লাহর নাম দিয়া। আল্লাহ, ভিতর শান্তি অইযায়। اللہ اللہ کتنا پیارا نام ہے، اللہ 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 والوں کا کام ہے۔ বড় সুন্দর নাম। আর ই সুন্দর নাম যার ভিতর সুন্দর থাকবো, হে লইবো। یہ دنیا ہے آنی، یہ دنیا ہے جانی، یہ دنیا ہے آنی جانی۔ কে থাকবায় ই দুনিয়াত? অউ শাইরে কর, رہے سدا اللہ کا نام۔ কার নাম সব সময় থাকবো? আল্লাহর। তে যার নাম থাকবো, তার কাম আমরা করি। আমরা গাফলতর জীবন কাটাইয়ার, ইমানর ফিকির নাই। আগর এক জমানা আছলো, আমরা মা বইন অকল একলগে দুইওজন যুদিন সকালে মুলাকাত করইন, অউ ঘরর চাচি আর আমার মায় যুদিন ইয়া আপনার মায় সাক্ষাৎ করলে একজনে আরেকজনরে সালাম দিয়া কইন, "বালা আছো নি?" কইন, "জি অয়, বালা।" "কিতা কররা?" কইতরা, "উরি বানাইয়ার।" বলে, "অয়, আচ্ছা।" এন বলে, "আচ্ছা, উরি বানাইতরা নি?" কইলা, "অয়, উরি বানাইয়ার।" "অত বিল লাগে?" কই, "না, অত উরি অগুন বানাইয়ার, আর আমি তো অমুক হুজুরর কাছে বয়েত, ছয় তসবি অগুন আদায় করা লাগে। আর অত আমি পিয়াজ বানা কাটিছি, আর অউ উরি বানাইয়ার, আলহামদুলিল্লাহ, আমার ছয় তসবি আদায় অইগেছে।" আমরা মাই বইন অকলে আগে, বেশ আগর কথা কইয়ার না, 30, 25, 30 বছর আগর মাত মাতি। চাচিয়ে বাদে কইন কিতা, আমার এইন তো যাইনগি অউ সকাল একবারে বারইয়া কামো, ফজর বাদে আর ঘুমাই না। আমি ভাত সবজি রান্দিতে রান্দিতে ছয় তসবি আদায় করিলাই। আর এখন আইছি অত, আমার ফুড়িরে কইছি, "চা রান্ধো গো।" অউ তাই চা রান্ধের, আর এর ভিতরে আমি কোরআনর তিলাওয়াত করছি, সূরা ইয়াসিনও পড়ি লাইছি, আর অউ জো করি আইছি তুমার অনো, তুমার গেছে থুড়া জো পাইমুনি রে বা, অতা পাইমুনি। অউ খুজাত আইছইন। লবণ আছে নি, ইয়া পিয়াজ আছে নি, ইয়া থুড়া তেল পাইমুনি। আগে তো অলা আমরা মা বইন অকলে নিতা। কিন্তু 7টা 8টার ভিতরে সব মামুলাত তারা আদায় করি লইতা। আগর এক জমানা আছলো, রাইত, শেষ রাইত অতা গলিবায় 8টার পরে, জিগাইবা এখনকুর মুরব্বি বাপ চাচাইন যেগুরু আছইন। বাড়িত বালা করি কান পাতাইয়া যুদিন কুনু বাড়ির দরওয়াজার ইয়া বেরো যুদিন আপনে হুনইন, দেখবা ই ঘর থাকিন কান্দার আওয়াজ আর, ইয়া কুনুখান থাকিন তিলাওয়াতর আওয়াজ আর, কুনুখানো নমাজ পড়িতরা, কুনু ঘরর মধ্যে দেখবা পানি, হ্যাঁ, ধীরে ধীরে নালাবায় বারইয়া যার, তার মানে তাহাজ্জুদর নমাজর লাগি উঠি গেছে। কুনু বাড়িত তিলাওয়াত, কুনু বাড়িত নমাজ, কুনু বাড়িত জিকির, কুনু বাড়িত দুয়াত কান্দিতরা, মহল্লার অলা হালত আছলো আগে। আল্লাহু আকবার। আর এখন শেষ রাইত আপনে একবার চক্কর মারিয়া দেখবা, বুঝা যায় আর কি, চণ্ডীপুর আর কি আল্লায় জিব্রাইলর লগে শেষ রাইত মশওয়ারা করইন, "ও জিব্রাইল, তুমি আজরাইলরে লইয়া আও গিয়া।" আজরাইলরে বুঝা যায় আনইন, আর আজরাইলরে অর্ডার দেইন, চণ্ডীপুরর যত পাট আছে, সব পাটর মানষরে একলগে দলা করিয়া এক টিপায় মারি ফালাই দেও। এক মানুষ জিন্দা নাই। বুঝা যায় আস্তা গাঁও সান্নাটা, সব মরি গেছইন বুঝা যায়। আর অউ গাঁওর আমার বাপ, আমার চাচা, আমার দাদা, আমার মা, আমার ফুফু, আমার চাচি, রাইতকুর শেষ রাইত উঠিয়া কান্দিতা। শেষ রাইত হুরু হুরু বাইচ্চাইন্তে কান্দিতা। কেন কান্দিতা? মা অকলে কুন্টাইয়া উঠাই দিতা। চিমটা মারতা, বুট, উঠিতো বাইচ্চা। উঠাইয়া কিতা করতা? অউ বাইচ্চারে সিনার মধ্যে লাগাইতা। লাগাইয়া আল্লারে কইতা, হৃদয় খুলিয়া কইতা, "ও আল্লাহ, আমি তাহাজ্জুদও পড়ি লাইছি, কোরআনর তিলাওয়াতও করি লাইছি। আর শুনছি উলামা অকলে কইছইন, তুমি বুলি আসমানো দুনিয়াত আইয়া ডাকো, ألا من مستغفر فأغفر له, গুনার মাফি চানেওয়ালা আছো নি, আমি গুনা মাফ করিয়া দিমু। ألا من مسترزق فأرزق له, রিজক রুটিত বরকত চানেওয়ালা আছো নি, আমি রিজক রুটি বাড়াইয়া দিমু। ألا من مبتلى فأعافيه, আছো নি কেউ পরেশান, কেউ দুঃখী, কেউ মুসিবত জাদা, আমার কাছে খুঁজো, আমি তার মুসিবত দূর করি দিমু। আল্লাহ, শুনছি তুমার রেহমত বুলে শেষ রাইত নিছাবর অইযায়, নিছাবর অইযায়। আল্লাহ, শুনছি ফিরিস্তা অকল দিয়া তুমার নেক মানষরে বুলে উঠাই দেও, আর যেগুরন গুনেগার ইগুরেরে বুলে ঘুম লাগাই দেও। ও মওলা, অউ সময় আমি আমার বাইচ্চারে দুধ খাওয়াইয়ার, রেহমত যে সময় বর্ষণ অয়, আল্লাহ, আমার বাইচ্চাগুতারে তুমি বড় বানাই দিও, ওলি বানাই দিও, বুজুর্গ বানাই দিও। আল্লাহু আকবর। জমানা দেখছে, আগর আগর আমার বাপ চাচাইন নরমাল, জেনারেল যেগুলো, আইজকাইল থাকিন বালা বালা, মেসাব থাকিনও বালা তারা আছলা। অত আমল। জমানার মানষে দেখছইন, তুফান দেউক, বাতাস দেউক, বৃষ্টি দেউক, এর বাদেও দেখবায় আমার বুড়া মুরব্বি অকলর আতর মধ্যে লেফটন থাকতো, আর এক আতর মধ্যে লাঠি থাকতো, টুইয়া টুইয়া, টুইয়া টুইয়া, টুইয়া টুইয়া বাজারর ভিতরে ভিতরে দিয়া গিয়া বাঙ্গা নেরর আর খেরর যেখান মসজিদ আছলো, অউ মসজিদো গিয়া নমাজ আদায় কররা। আগর এক জমানা আছলো। আর আইজ আখেরি রাইত, বুঝা যায় সব মারা গেছইন। আর সকালে 8টা 9টার সময় ঘুম থাকিন আমরা উঠি, ঘুম থাকিন উঠি। আগর মা বইন অকলে সবজি তরকারি বানাইতে সময় আল্লার নাম লইতা, আল্লার জিকির করতা। এখনকুর মা বইন অকলে সবজি অবায় কাটিতরা উবাই উবাই কিচেন রুমো, আর হবায় থাকির কুটুমুটি এক কুনার মধ্যে, হ্যাঁ, জাহান্নমর গাড়া, বুঝরায়নি? জাহান্নমর খড়ি অতলা সাইডে লাগাইয়া থইছইন, আর কানর মধ্যে জাহান্নমর রশি লাগাইছইন। অবায় পিয়াজ কাটিতরা, অবায় উরি কাটিতরা, আর হবায় থাকির থুড়া বাদে বাদে খানি চউখে চাইন, কিগে কিতা করের, বুঝরানি? যে মার যে বইনে সবজি বানাইতে, উরি বানাইতে, ভাত বানাইতে, তরকারি বানাইতে, গান্দা, নাপাক, নাজাইজ, হারামি অকলর ফটো দেখিয়া, তসবির দেখিয়া, ফিলিম দেখিয়া, যেগুলো মা বইন অকলে খানি বানাইবা, ই খানি খাবার বাদে কইনছেন হজরত আমিরে শরীয়ত রাঙ্গাউটি বনমুনি আমরা? তুবলা নম্বর 1 বনমু আমরা, ডাকু নম্বর 1 বনমু, রাস্তাত বইয়া জুয়া খেলনাওয়ালা বনমু। অতা তো চলের আমরার সমাজো, সমাজো চলের। অতার লাগিন আমার ভাই অকল, দুস্ত বুজুর্গ অকল, ইমানর ফিকির করতাম, বাড়ির ভিতরে মাহৌল ইমানি বানাইতাম, বাচ্চার জবান থাকিন আমরা আল্লাহ, আল্লার রসুলর কথা বার অইতো, ইংলিশ না, কমিন্দি না। হে গাইলও জানে, বকাও জানে, ড্যান্সও জানে, তারে যুদিন কও আল্লাহ কে, কইবো নাথিং, ইতা কিতা আবার? মোহাম্মদ কে, কইবো ফিল্ম স্টার। অতা আমরার বাচ্চাইন গান গার, ড্যান্স মারের। কও দুদিন বাবা কও, কলিমা তৈব কও। ও কইবো কলিমা তৈব, লা ইলাহা, আশহাদু আন্না আখদাহু, আব্দু, তমজিদ, ও সব মিলার অগুত। আর ফটো দিগাও, কইবো ইগু কিগু, কইবো অতা খান, হিগু হতা খান, ইগু অতা খান, সব চিনে। আর যেদিন দিগাও বাবা, চাইরজন বড় বড় সাহাবি কে কও না, আবু বক্কর, উমর, উসমান, আলী, আল্লাহ কসম কইতে পারতো না, হে পারতো না। কেনে? ইমান নাই, ইমানর ফিকির নাই। রাইত যে সময় বাচ্চা লইয়া ঘুমাইতাম, আমি আমার কথা কইয়ার, হে বাফর লগে ঘুমায় বাচ্চা, ও আপনে আপনার আত বানাইলা কিতা তার বালিশ, ও বাফার, হে ঘুমার না, কইলা, "বাবা, আমি কিচ্ছু হুনাইয়ার তুমারে, ঘুমাই যাও।" হেও কইলো, "যে হুনাও।" অত এখন কিচ্ছা হুনাইতরায় তুমি। এক বাদশা আছলো নানি, আর এক খাখাই আছলো, আর এক বাঘ আছলো, বাবা, তুমি ঘুমাই, আরে, মুসলমানর বাচ্চা, কি কুকুর, মেকুর, গাউরি, হ্যাঁ, বান্দর, ঠলা, ও ইতা কিতা লাগিন ইগুর দিমাগো হারাই। আমি যুদিন মুমিন অইতাম, তে আমি মুহাম্মদুর রসুলুল্লাহর বচপনর জীবন কইলাম, বেটা, আমরার নবী আছলা, নবীজির আব্বা দুনিয়াত আবার আগে মারা গেছে। আমি তুমার আব্বা নানি? এ কইবো, "ই নবীজির আব্বা মারা গেছইন আগে।" নবীজির আম্মা আল্লার নবীর 2 বছর আছলো, মারা গেছে। অতা কাহানি যুদিন রাইত বাচ্চারে হুনাইতাম, বাবা, আমরার নবীজির নানি দুস্ত অকল আছলা, হাছানি? হে কইবো। আর সব থাকিন শক্তিশালী কে জানো নি? উমর। তারে শিখাই উমর, তারে শিখাই আলী, তার জবানো আনি আবু বকর, তার জবানো আনি উসমান। ইতা নাই। হিগে কইবো, "আব্বা, আমারে সালমান খানর গান ওগু দেও না।" অতার গান দেও, আর তুবলা বাফেও তো বার করি দে। এর বাদে কিতা? বড় ফুয়া অইলো যে সময় মুগরি লইলো, হুরইন লইলো, স্যান্ডেল লইলো, ই সময় দেখো না, মগর মছর কান্দিবো আর গিয়া কইবো, "চাচাজি, অত কষ্ট করি খাওয়াইলাম, আর দেখরায়নি, এখন আমারে বাড়ি থাকি বার করো।" আমি কই, "আর আরো দুই লাত মারি বার করো করে ঘর থাকি।" হজরত উমরর কাছে কান্দিয়া আইছলো এক বেটা। উমর তো ইতা চোখ মুজরা ফির আছলা না। আইয়া কইলো, "আমার ফুয়ায় ওলা ওলা আমারে মারি দিছে তাবড়া।" আচ্ছা, তাইন কইলা, "এখন তো মুকদ্দমা অইতো, আমার অফিসো আদালতো আনছো, ছাড়াছাড়ি নাই।" কইলা, "হুনো, ফুয়া আনো।" ফুয়া আনানি অইছে। ফুয়ারে আনার বাদে কইলা, "ফুয়া, ইয়া আমিরাল মুমিনিন, বিচার তো অইতো, আমি ভুল করছি, ঠিক আছে, পুরা সাজা অইতো, ফুয়ার কুনু হক আছে নি বাপর উপরে? আগে অখান কইন।" কইলা, "আছে।" কইলা, "কিতা কিতা হক অগুইন কইন।" ও হজরত উমরে অগুরে জিগার করলা, "এই, এগুর নাম কিতা রাখছো?" কিতা নাম এখান উঠিয়া ইহুদি নমা নাম কইছে, আমার জেহেনো আর না। মুসলমানর কুনু নাম না। এর বাদে 2 নম্বর সওয়াল, "হাল আল্লামতাহু আল কোরআন?" কোরআন শিখাইছলে নি? মাথা খাওয়া যায় খালি, মাথা খাওয়া যায়। আমরার ভাষার যেমন লাখান, না, টিউশনিত গেছে কি, তো সময় পাইছে না কোরআন পড়তে। আচ্ছা। আর 3 নম্বর, "হাল আল্লামতাহু আখলাকাস সালিহিন?" বালা মানষর ক্যারেক্টার, বালা মানষর চরিত্র তার জীবনো আনছলে নি? ও খালি মাথা তালু খাওয়া যায়। কইলা, "না।" তিনোটা answer no, no, no. হজরত উমরে কিতা কইছইন জানইন নি? "হাসবুকা সৌর জারাবাকাহা।" এখন আর ছেলে কইছইন না, এই যে ষাঁড় যেগু ফালিছত, সৌরুন দেখবা ডিকশনারি খুলিয়া, সৌরুন মানা ষাঁড়, ষাঁড় বুঝইন নি? হাইলাকান্দি দেখবা রাইত 12টা বাদে রাস্তার মাঝখানেদি ঘুরের। কয়টা বাদে? 12টা বাদে রাস্তায়, একদম রাস্তার মাঝখানে দিয়া। তুমি হরন দিতে দিতে মরি যাও, হে হুনেও না। তুমি তুমার গাড়ি সাইড করিয়া যাও, হে বুঝা যায় ই হিন্দুস্তানও তার। অগুরে কইন ষাঁড়। আর হজরত উমরে কইছইন অখান, "হাসবুকা সৌর জারাবাকা", এই যে ষাঁড় ইয়ানি বেহুশ বলদ, হিগে তোরে মারা ছাড়া আর কুচ্ছু করতো না। এগুর কাছে নাইও কুচ্ছু, হিগে তোরে ইজ্জত খান তাকিন করতো। অউ সমাজ আমরার অইগেছে আইজ। আইজ অউ সমাজ অইগেছে। সব কিছু আওলাদরে শিখাইয়ার, কিন্তু দিনদারি নাই, ইমান নাই। অউ যে অতা রাস্তার সাইডে 12টা 1টা বাদে আমার ভাইয়াইন, আমার ফুয়াইন, আমার ফুয়া তো ইগু। মুসলমান সমাজর ফুয়া, আমার ফুয়া। 1টা 1:30টা বাজে, অউ যে তারা রাস্তার সাইডে সাইডে বইয়া কিতা কররা ইনো? আল্লামা সাঈদীর বয়ান হুনরা নি অনো? কইন না, দিলওয়ার আহমদ, এর বাদে আব্দুর রহমান সুদেইসর তিলাওয়াত অনো হুনরা নি তারা? না। দুই তিনটা বইছইন জুয়া খেলাইতরা, দুই তিনগু বইছইন গান হুনরা, ফিলিম হুনরা। তুমি ঘুমাইতে সময় দেখছো তুমার বাইচ্চার রুম খালি, 11টা অইয়ারছে, বাইচ্চা আবো নাই, কিন্তু তুমি একদিন টুকিছো না তারে, একদিন রুকিছো না তারে। তুমি সাইডর রুমো ঘুমাইতরায়, হে ডেগ আর আওয়াজ সাউন্ড বেশি দিয়া হে গান বাজার, তামাশা করের, হ্যাঁ, এর বাদে নেঙ্গা তসবির স্ক্রিনর মধ্যে দেখিয়া হে নাচতে আছে, আপনে কম্বল উড়িয়া কান তো বন্ধ করিলাইছইন, কিন্তু বাইচ্চারে আপনে রুকিছইন না। আল্লার কসম, আল্লার কসম, এই বাইচ্চায় তুমারে জন্নতো যাইতে দিতো না, এই বাইচ্চায় যাইতে দিতো না তুমারে। যে সময় বাইচ্চারে জাহান্নামো আল্লায় ডালবা, অউ সময় হে কইবো, "আমারে বাদে ডালবা, হে আমার বড় অকলরে ডালো, যেগুইন্তে আমারে বরবাদ করছইন। তারা নমাজো গেছইন, আমারে নমাজো নিছইন না। তারা দিনদারির রাস্তাত গেছইন, আমারে দিনদার বানাইছইন না।" হ্যাঁ, ইতা কানোর মায়া, কানোর মহব্বত। হজরত উমরে ফরমাইতরা, আল্লার নবীর হাদিস, আল্লার নবীও ফরমাইতরা, বাইচ্চা যে সময় 7 বছরর অই যায়, অউ বাইচ্চারে কিতা করো, নমাজর তলকিন করো, নমাজর তলকিন করো। 10 বছর যে সময় অই যাইবো, বাইচ্চায় নমাজ পড়ে না, ওয়াজরিবু লাহু, তারে নমাজর কারণে মারো, তারে মারো, ডান্ডা মারো আদব হিসাবে, মারে তারে নমাজি বানাও, নমাজি বানাও। আমার ভাই অকল, দুস্ত বুজুর্গ অকল, ইমানর ফিকির করতাম আমরা। আমার বাড়ির ভিতরে মাহৌল ইমানি অইতো। সকালে আপনে তিলাওয়াত জানইন না, আপনার পরিবারে জানইন না, আপনার আলে আওলাদে জানইন না, কুনু অসুবিধা নাই, মুকদ্দর আর অইছে না। আপনে, আপনার কাছে মোবাইল আছে, আপনার ছেলেরে কইন, "বাবারে, সূরা বাকারার তিলাওয়াত লাগা, লাগা তিলাওয়াত।" বক্স আছে, বক্সও ইস্তেমাল করো, অউ বক্সর মধ্যে তিলাওয়াত লাগাইন আপনে, আস্তা বাড়ির মানষে হুনউক্কা সূরা বাকারার তিলাওয়াত। জুহরর বাদ সূরা ফাতা লাগা, আসরর বাদ আম্মা ইয়াতাসাআলুন লাগা, মাগরিবর বাদ ওয়াকিয়া লাগা, এশার বাদ মুলুক লাগা, ফজরর বাদ ইয়াসিন লাগা। বালা বালা আলিম অকলর বয়ান আপনে শুনইন, বালা বালা নাত খাঁ অকলর নাত আপনে শুনইন। গুনার কর্ম আমরা বাড়িত থাকি হরাই, ইমানদার আর বানাই বাচ্চাইন্তরে আমরা। তে 1 নম্বর আমার ভাই অকল, ইসলামর পাঁচ বুনিয়াদর মাঝে 1 নম্বর বুনিয়াদ অইলো কিতা? ইমান। আল্লায় আমরারে ইমানর তৌফিক দিতা। জোরে কই আল্লাহুম্মা আমিন। জোরে কই আল্লাহুম্মা আমিন। 2 নম্বর অইলো নমাজ। আমারে নমাজর টপিক দিছইন, তে তো ডাইরেক্ট তো নমাজ ধরা যাইতো না, গাড়িখান তো দম লওয়া লাগবো না নি, এর বাদে তো উঠিতা। চলতি গাড়িত উঠি গেলে কুনবায় উষ্টা খাইয়া পড়মু আমি, মানে নি? 2 নম্বর অইলো নামাজ। আর নামাজ, নামাজ আর সালাত, নামাজরে সালাত কওয়া অয়। আল্লার নবী দুনিয়ার থাকিন বিদায় লইতরা, অন্তিম সময়, আসমানে, জমিনে, আসমান আর জমিনর মাঝখানো যত জিনিস, সবে তার রং তেবর বদলিলার। আল্লার নবীয়ে বিদায় লইলাইতা, নবীর হুটর মধ্যে, দুইও হুটর মাঝখানো মিসওয়াক, আর অউ নবী দি অন্তিম সময় কইতরা, "আসসালাত, আসসালাত, আসসালাত, নামাজ, নামাজ, নামাজ।" কুন নামাজ? যে নামাজ খুলেআম আমরা ছাড়িয়ার, খুলেআম ছাড়িয়ার, খুলেআম ছাড়িয়ার নামাজ। আল্লায় ডাকিতরা একবার, যাইয়ার আরেকবার, একবার না দুইবার না, পাঁচবার আল্লায় ডাকিছইন। আমরা এই আওয়াজ শুনি কিন্তু জবাব দেই না। আমলি হিসাবে আমরা কুফরি করি, আমলি হিসাবে আমরা কুফর করি। হজরত উমর মসজিদে নববীর সফ সিধা করতা, আতর মধ্যে কুড়া থাকতো, অউ সাইড থাকিন হউ সাইডে চক্কর মারতা, আর কইতা, "সাউ সুফুফাকুম, সাউ সুফুফাকুম, সফ সুজা করো।" সব সফ সুজা করার বাদে ইয়াতাকাদ্দাম, আগে বাড়িতা, এর বাদে তকবীর কইতা, এর বাদে নামাজ পড়াইতা। যে সময় তান উপরে হামলা করা অইছে, নমাজ পড়াইতা, তকবীর কইলাইছইন, মিম্বর থাকিন বারইয়া এক না, দুই না, তিন না, সাতটা ওয়ার তান উপরে কিতা ঝাঁটা দিয়া তান শরীলো বড় আত বড়র মধ্যে করা অইছে, কিন্তু নমাজ ছাড়ছইন না। বুঝরা নি কিতা কইয়ার? নমাজ ছাড়ছইন না। যে সময় দেখছইন পড়ি যাইতা, আস্তা মসজিদে নববীর মিম্বর রক্তয় লাল, পড়ি যাইতা যে সময় আনব্যালেন্স অইগেছে, ইশারা করছে। আব্দুর রহমানে নামাজ সাল্লা সালাতান মুজিজা, মুখতাসর নামাজ পড়াইছে। এর বাদে হজরত উমররে সবে আইয়া বেড়ি লইলা। অউ তাইন উঠিয়া কইলা, "লা হাজ্জা ফিল হায়াত, আমার জীবনো আর কুনু মজা রইছে না, শেষ।" সাহাবা অকলে মনো করছইন বেমার, জখমি অইছইন, অতা লাগিন ডরাইতরা মনো অয়। "না, না, না, কুচ্ছু না, আপনে তো ভালা অইযাইবা।" কইছইন, "আমি ইতা লাগিন কইয়ার না, আমি অতা লাগিন কইয়ার। আমার জীবনর মজা অতা লাগিন নাই, কেনে আইজ থাকিন আর আমি জমাতে নমাজ পড়তে পারতাম না।" এর বাদে কইতরা, "লা হাজ্জা ফিল ইসলাম, ই বন্দার কুনু অধিকার নাই মুসলমান অওয়ার, মুসলমান কথা, মুসলমান অওয়ার, যে বন্দার জীবনো নমাজ নাই, নমাজ নাই।" মুসলমানর শিআর অইলো, মুসলিম আর অমুসলিমর মধ্যে পার্থক্য করনেওয়ালা যে জিনিস, এই জিনিসরে, এই নিয়ামতরে নমাজ কওয়া অয়। আল্লার নবীয়ে মেরাজো গিয়া যে হাদিয়া আমরার লাগি আনছইন, ই হাদিয়া কিতা? নমাজ। হজরত আলীয়ে নমাজ পড়িতা, নমাজো তান উপরে তীরর হামলা অইছে, তীরর হামলা অইছে। সাহাবা অকলে তীর নমাজ বাদে বার করাত লাগছে না, বিষ করে মাংস বার অই যায়, বরদাস্ত করতে পারইন না। কইছইন, "আমি তরিকা বদলাইয়ার, আমার শরীর থাকিন তীর বার করার।" অউ কইছইন, "কিতা তরিকা?" কইছইন, "আমি আবার নমাজো খাড়া অই যাই।" আল্লাহু আকবার কইয়া নমাজো খাড়া অইছে। সাহাবা অকলে টানি টানি মাংস সুদা তীরর আগা বার করছইন, কিন্তু বুদু পাইছইন না। নমাজ আসলো। نہ مسجدوں میں، نہ ممبروں میں، نہ بیت اللہ کی دیواروں کے سائے میں، نماز عشق ادا ہوتی تھی تلواروں کے سائے میں۔ সাহাবা অকলর নমাজ, মুহাব্বতর নমাজ তলোয়ারর ছায়াত আদায় করতা তারা। আইজ মুসলমান খানো গেল? আল্লার নবী, আল্লায় ফরমাইতরা, "إن الصلاة تنهى عن الفحشاء والمنكر।" নমাজে সগীরা, কবিরা, হর গুনার থাকিন তুমারে বাঁচাইয়া রাখে। আল্লায় কোরআনো ফরমাইতরা, "قد أفلح المؤمنون।" পাক্কা সাচ্চা মুসলমান কামিয়াব। কারে কইন পাক্কা সাচ্চা মুসলমান? "الذين هم في صلاتهم خاشعون।" যে নমাজ পড়বো, নমাজো আল্লার ধিয়ান আইবো, খুশু আইবো, খুজু আইবো। কিতা কামিয়াবি? মরার পরে জন্নতো যে সময় দিবা, আল্লায় জান্নাতুল ফিরদৌসর, "أولئك هم الوارثون الذين يرثون الفردوس هم فيها خالدون।" জান্নাতুল ফিরদৌসর ওয়ারিস বানাইবা আল্লায় তারারে, নমাজি অকলরে জান্নাতুল ফিরদৌসর ওয়ারিস বানাইবা। আর যে বন্দায় পাঁচ ওয়াক্তর নমাজ বা জামাত পাবন্দির সহিতে আদায় করবো, আল্লায় দুনিয়াত তারে নিয়ামত দিবা কিতা? দুনিয়াবি জীবন তার ডিসিপ্লিন অইযাইবো। যে মানষে নমাজ আদায় করে না, হে তার জীবনত কুনু জিনিস হে ডিসিপ্লিন করতে পারতো না। পাঁচ ওয়াক্তর নমাজি মানুষ হর কাম হে কিতা করবো, রুটিন আর রুল রেগুলেশনর মাধ্যমে হে করবো। আমরা নমাজ পড়িতাম। أول ما يحاسب به العبد يوم القيامة عن الصلاة। কিয়ামতর দিন উঠাইবা, সর্বপ্রথম সওয়াল অইবো, "বাবা, নমাজ পড়িছো নি? নমাজি আছলায় নি?" যদি নমাজি অই, এর বাদে যত ঘাট আছে আল্লায় আসান করি দিবা, যত ঘাট আছে আসান করি দিবা। কাশ যদি আইজ উম্মতে মুসলিমার জওয়ান অকলে মুসাল্লা পাকড়ি লইতাম, তে আল্লার রহমত আবউ নাজিল অইগেলো। এক সাহাবী আইতরা শাম দেশ থাকি, আইতে সময় অনেক জঙ্গলর মাঝখানো ধরি লইছইন তানরে ডাকাইতে। ডাকাইতে গিয়া ধরার পরে তান কাছে যা মাল সামান আছলো সব লুটি লইছে। এর বাদে তানরে মারবার প্ল্যান করের। তাইন কইলা, "ভাই, মাল লিয়া তো লে লে, জান তো ছোড় দে।" কইলা, "না, تخبر الخبر إلى عمر, ই খবর ইখান তুই উমররে কইবে, আর উমরে জঙ্গল কিতা ফাতালর তলে থাকলেও আমারে বার করি লইবা। তে তোরে দুদিন মারিয়া ফালাই দি, কে কার জানে কার কে মারছে, শেষ।" আমি আর আপনে অইলে কিতা করলাম অনে? "ভাই, মাটি বেচিয়া তোরে আরো টেকা 2 লাখ টেকা দিমু, ফাউত ধরিয়া কইয়ার ছাড়ি দে রে বা, আমার বিবি আছইন, বাইচ্চাইন আছইন, কিতা কিতা একবার কইলাম অনে।" সাহাবী আছলা, অউ কইছইন, "أمهلني إلى ركعتين, মাত্র দুই রাকাত নমাজ পড়বার আমারে সময় দিবায়নি? আমারে মারতায় তো, আমার লাস্ট আশা, দুই রাকাত নমাজ।" এগুলো পড় লে নামাজ, তেরা নামাজ ক্যা হোনে ওয়ালা? পড় নামাজ, তোর নামাজে কিতা অইবো? হ্যাঁ, আমরা যেলা অন্য মানুষ, অন্য মানুষ কিতা, আমরাও নামাজরে নামাজ মনে করি না, সজদারে সজদা মনে করি না। আর আল্লামা ইকবালে কইতরা, "ایک سجدہ جسے تو گراں سمجھتا", যে সজদারে আমরা মামুলি মনে করি, "ہزار سجدوں سے دیتا ہے انساں کو نجات"। এই সজদা বালা করি যুদিন আমরা করিলাই, আল্লায় দুনিয়ার মানষর সামনে আমরারে নত করতা না। একবার যুদিন রবর সামনে বালা অইয়া নত অইযাই, দুনিয়ার মানষর সামনে নত করার থাকিন আল্লায় আমরারে বাঁচাইবা। আইজ যে আমরা দুনিয়ার মানষর সামনে নত অইয়ার, জলিল অইয়ার, খার অইয়ার, বেইজ্জত অইয়ার, বেহুরমত অইয়ার, একমাত্র আল্লার সামনে না নত অওয়ার কারণে। অইন্যর সামনে আল্লায় নত কররা। সাহাবিয়ে কইলা, "দুই রাকাত নমাজ পড়বার সময় দে।" কইলা, "পড়িলা, তোর নমাজে তোরে কিতা করবো?" অউ তাইন কইছইন, "তুইন তো বুঝ পাইতে না, আমি হে বুঝ পাইয়ার আমার নমাজে কিতা করবো।" নমাজ পড়িছইন, পড়ার বাদে সালাম ফিরাইছইন, ফিরাইয়া বাদে আত উঠাইছইন, "فرفع يديه إلى السماء", আসমানর দিকেদি আত উঠাইয়া কইছইন, "ওয়াল্লাহ, অত দূরই তুমারে দেখা যায় না, চউখেও দেখে না, দিমাগও পৌঁছে না। মওলা, আমি অনেক জঙ্গলর মাঝখানো বড় মুসিবতো পড়ছি, أغثني, আমার থুড়া সাহায্য করো না।" আর হিবায় গিরি গিয়ে পুরা সেল লইয়া, জাটা লইয়া, আবিয়া তপ ফাড় মারি দিত। আর তাইন কইন, "أغثني, মদত করো।" আওয়াজ আয়, "لا تقتله, কতল মত করো।" আওয়াজ অইবি অনেক জঙ্গলর মাঝখান। চাইরোবায় চাইয়া দেখে, মানুষ তো কেউ নাই, কান থাকিন আওয়াজ। মনে হয় দিমাগে এমনে আইছে, ইতা মনে হয় আউরি। অয় না নি কুনু সময়? আবার প্রস্তুতি লয়, মারবার লাগি। আবার আওয়াজ, "لا تقتله, কতল মত করো।" আবার চাইরোবায় পরেশান, আওয়াজ কান থাকি? ওলা তিনবার আওয়াজ অয়। চাইর নম্বর বার দেখে মুখ বান্দা, হাতো ঝাঁটা, তা ঘুড়ার উপরে এক নওজোয়ান, অউ বস খালি দেখছে, আর দেখার বাদে আর সময় গেছে না, তার সামনে আই গেছে। পলক ঝপকনে কি বরাবর আইয়াউ তার সিনাত মারছে, আর মারিয়া ফালাইছে, মিনিটর ভিতরে জ্বলিয়া শেষ। সাহাবীর নামাজ আর দোয়া শেষ, কইলা, "ভাই, কে তুমি? ইনসানি রূপে আইছো।" অউ সময় ই ফরিস্তায় কইতরা, বালা করি মাত বুঝবা, ফরিস্তায় কইতরা, "আল্লায় আমার সাহায্য করছইন আইজ তুমারে দিয়া।" উল্টা কইছো, কইতা আছলা না নি? "যাও, আল্লায় জান বাঁচাইছইন আমার কারণে।" কইতরা, "আল্লায় আমার মদত করছইন তুমারে দিয়া।" কইলা, "ভাই, উল্টা কও কেনে?" কইলা, "মহব্বতো তো সব উল্টাউ চলে, মহব্বতো তাই চলে না। মহব্বত অওয়ার বাদে বাফে এক রাস্তা দেখায়, হে কয়, 'না, ই রাস্তা না, অউ রাস্তা।'" মজনুরে হকলটিয়ে কইলা, "হই, তুই অত সুন্দর, আর লাইলার লগে পাগল কিতা লাগিন অইগেলে? ইগু তো রাইতকুর চেয়ে আরো কালা, হান্ডির তল থাকিন আরো কালা।" মজনুয়ে কয়, "আমার চউখ লাগাইয়া দেখ, বাদে বুঝ পাইবে। আমার চউখ লাগাইয়া দেখ, বাদে বুঝ পাইবে।" তে মহব্বতো সব উল্টাউ থাকে। নবীজিয়ে কইতরা, মহব্বতে মানষরে আন্দা বানায়, কানা বানায়, বেহরা বানায়। বুঝইন না মানষে। তে কইলা, "ব্যাপার কিতা? বন্দারে, নমাজ পড়িয়া যে সময় তুই কান্দিছত না নি, আল্লারে কইছইন, আরশর খুঁটি ইলা শুরু অইগেছে। আর আল্লায় কইছইন, "আমার এই বন্দার মদত কে করবায়?" অউ আমি 4 নম্বর আসমান থাকিন কইছি, "আমি মদত করমু।" আর আমি আইতে সময়, যে সময় তুইন কস, "আগিসনি", আমি কই, "লা তাকতুলহু, মারিও না, মারিও না।" অউ আমার আবার সময় গুনতা গেছে, আর আমি তারে রুকিছি, "লা তাকতুল" কইয়া, "মারিও না, মারিও না" কইয়া, আর অউ আইয়া শেষ করছি। শুকরিয়া আমি অতা লাগিন আদায় করিয়ার, তুমি দোয়া করার কারণে আল্লায় এলান করছইন, আর আল্লার এলানর কারণে আমার লাখান এক ফিরিস্তারে আল্লায় তৌফিক দিছইন তুমার মদত করার। তে আমার লাগি ভাগ্য। তে আমার ভাই অকল, দুস্ত বুজুর্গ অকল, নামাজ পড়িতাম, ওয়াদা করি পড়মু তো ইনশাআল্লাহ। সুন্নত নামাজ, নফল নামাজ, যে সময় আল্লার নবীয়ে পরেশানি দেখতা, যে সময় পরেশানি দেখতা, যে অবস্থাত পরেশানি, লগালগ আল্লার নবী ইউবাদির ইলাল মসজিদ, মসজিদর দিকেদি দৌড়াইতা, লগালগ মসজিদর দিকে, এক দৌড় মসজিদো। আমরা কই মোল্লার দৌড় মসজিদো, না ভাই, সবর দৌড় মসজিদো অইতো। আইজ থাকি ইখান আর কইতাম না, মোল্লার দৌড় মসজিদো না, উম্মতর দৌড় মসজিদো। ফাইন কানাত লিল বাতিলি নাজওয়া ওয়া লি আহলিল হাক্কি জাওলা। যুদিন দেখো বাতিলে মাথা উঠাই দিছে, হকর কুনু দাম নাই, তুমি তো সুনান, সুন্নত যে সময় দেখো, সুন্নতর জনসাগর থাকিন বারর, ফালজিমুল মাসাজিদ, মসজিদ পাকড়িয়া ধরিও, মসজিদ ধরো, আল্লার কাছে মসজিদো সময় দেও। নবীজিয়ে ফরমাইতরা, "রাজুলুন কালবুহু মুআল্লাকুম ফিল মাসাজিদ, বিল মাসাজিদ", মসজিদর লগে যার দিল লটকাইল থাকবো, যার দিল মসজিদর লগে লটকাইল থাকবো, কিয়ামতর দিন আরশর ছায়া দিবা। কিতা মতলব? জোহরর নামাজ পড়িয়া চাক্কু এখান লইয়া যাইতো, আর এক কুনাত বইয়া অগুন কাটিয়া দিল অকসুরকা বার করিয়া সুতা দিয়া অনো লটকাইয়া থুয়া অখান নি। আরেক হাদিসর মধ্যে আয়, "ইন্তেজারু সালাতিন বাদা সালাত", এক নামাজর বাদে আরেক নামাজর ইন্তেজার করা। জোহরর নামাজ পড়ি ঘরো গেছইন গি, ফুড়িয়ে কইতরা, "আব্বা, চা খাইলাও।" ঘড়ি চাইয়া দেখলায়, না, 2:50 অইগেছে। "মাগো, এখন না, আমি নামাজ পড়িলাই, নামাজ পড়ি আইয়া চা খাই।" হর মাতো, হর কথাত, নামাজর খিয়াল। নমাজ পড়নেওয়ালা না, খালি ফিকির রাখনেওয়ালারে আল্লায় কইতরা আরশর ছায়া দিবার, যে পড়বো তারে কিতা দিবা আল্লায়। আইজকুর মেহফিল দেখিন, যতজনও আমরা আছি, ওয়াদা করি, আওয়াজ যতখান পৌঁছে, সবে ওয়াদা করি, ইনশাআল্লাহ, জানিয়া বুঝিয়া কুনুদিন আমরা নমাজ ছাড়তাম না। ইনশাআল্লাহ। জোরে কই ইনশাআল্লাহ। যুবক অকল, তুমি তাইন নবীজির এক দিনি মেহফিলো বইয়া ওয়াদা করো, ইনশাআল্লাহ, আত উঠাইয়া কই, "ইনশাআল্লাহ, হরতাল ইনকার নমাজ পড়িম।" পড়মু তো ইনশাআল্লাহ? ইনশাআল্লাহ, আল্লায় তৌফিক দিতা। আল্লাহুম্মা আমিন। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. আয় আল্লাহ, ইয়া রাব্বাল আলামিন, ইয়া আকরামাল আকরামিন, রাইত 10টার সময় মওলা তুমার দরবারো আত উঠাইছি আল্লাহ। আয় আল্লাহ, ইয়া রাব্বাল আলামিন, ঠান্ডার মৌসুমো আল্লাহ, আরামর বিছনা থইয়া মওলা, তুমার দরবারো আইয়া খুজিয়ার মাঙ্গিয়ার মওলা, তুমি আমরার দোয়ারে কবুল আর মঞ্জুর করিলাও। আয় আল্লাহ, আমরার ইমানরে তুমি কবুল আর মঞ্জুর করিলাও। আয় আল্লাহ, শয়তানে আমরার ইমানি বাগিচাত আগুন লাগাই দিছে মওলা। আয় আল্লাহ, নাফরমানি করাই করাই আল্লাহ ইমানরে বরবাদ করিলার মওলা। আয় আল্লাহ, তুমি আমরার ইমানর হেফাজত ফরমাও। আমার যুবক ভাইয়াইন্তরে আল্লাহ, তুমি মসজিদর আল্লাহ দায়ী বানাই দিলাও মওলা। তারারে আল্লাহ, তারার লাগি আল্লাহ মসজিদরে আসান করি দিলাও মওলা। তারার ভিতরে ইমানর আয় আল্লাহ নূররে আল্লাহ জাগাইয়া দিলাও মওলা। আয় আল্লাহ, উম্মতে মুসলিমার জওয়ান অকলে যুদিন আল্লাহ দিনর খুঁটিরে স্তম্ভরে ধরিলাইন যুদিন মওলা, তুমার রহমত নাজিল অই দিবো, আমরার ইখানে ইয়াকিন আছে মওলা। আয় আল্লাহ, যুবকরে তওবা করনেওয়ালা যুবকরে নবীজিয়ে তা আল্লাহর দোস্ত কইছইন মওলা। আয় আল্লাহ, তুমি আমরারে কবুল ফরমাও, আমরার গুনাহ খাতারে মাফ করিয়া দেও। আয় আল্লাহ, এই মেহফিলর যতর মা বাপ দুনিয়া ছাড়িয়া গেছইন গি মওলা, কবররে জন্নতর বাগান বানাই দিলাও। যতর আছইন মওলা, হায়াতে তৈয়বা নসিব ফরমাও। আমার ভাইয়াইন্তে মওলা, বড় মেহনত করি এই মেহফিল খান্তা সাজাইছইন আল্লাহ, এই সাজানেওয়ালা মেহফিলরে আল্লাহ কবুল ফরমাও। আর যত সাজাইছইন মওলা, আমার সব ভাইয়াইন্তরে তুমি কবুল আর মঞ্জুর ফরমাও। জানি মালি যত সাহায্য করছইন আল্লাহ, সবরে তুমি কবুল ফরমাও। আয় আল্লাহ, এই এলাকার মা বইন অকলরে কবুল ফরমাও। আয় আল্লাহ, এই এলাকার মরহুমিন অকলরে জন্নতর বাসিন্দা বানাই দেও আল্লাহ। এই মেহফিলো মুরব্বিয়ান অকল আছইন মওলা, তারার হায়াতরে তুমি দরাজ করি দেও। যুবক অকলর আয় আল্লাহ, কর্মর রাস্তা রাস্তারে আসান করি দিও মওলা। তারার ব্যবসা, বাণিজ্য, তিজারত, চাকরির মধ্যে আল্লাহ খের ও বরকত নসিব ফরমাইও। تقبل دعاءنا بجاه سيد المرسلين صلى الله عليه وسلم. آمين، آمين. সালাম।